양파를 썰며 눈물이 쏟아지는 고통, 이제 해소할 수 있습니다. 양파를 다듬기 전에 가글을 해보세요. 입안에 퍼지는 양파의 향기는 당신의 감각을 자극하며 눈물이 아닌 쾌감을 선사할 것입니다. 양파가 다가올 때 개꿀, 내가 환영할 때가 됐어 라는 기분이 드는 마법을 경험할 수 있습니다. 병이 청소 시에는 식초와 베이킹소다를 조합해보세요. 이 둘의 만남은 변기를 깨끗하게 만들어주는 환상적인 화학 반응을 일으킵니다. 변기가 외치는 다신 보지 말자 라는 소리를 들을 수 있을 거예요. 냉장고에서 불쾌한 냄새가 나면 신문지를 넣어보세요. 신문지가 냄새를 흡수하며 나는 냉장고 슈퍼스타 라는 기분으로 악취를 없애줄 것입니다.